តើគណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យជាអ្វីគណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យគឺជាចលនានយោបាយមួយដែលមានការចូលរួមពីប្រជាប្រដ្ឋដែលជាម្ចាស់សិទ្ធិដែលមានស្មារតីភ្លឺស្វាងដើម្បីបង្កើតនៅមានទឹកភូមិមួយដែលពួកយើងរស់នៅដោយស្មារតីភាពគ្នាក្នុងភាពជាម្ចាស់ដោយកណ្ដាប់ដៃរបស់ពួកយើង គណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យគឺជាចលនានយោបាយមួយដែលកើតឡើងពីការចូលរួមរបស់ប្រជាប្រដ្ឋដែលជាម្ចាស់សិទ្ធិហើយដែលមានស្មារតីភ្លឺស្វាងដើម្បីបង្កើតសុបិនរួមរបស់ពួកយើងគឺមាតុភូមិមួយដែលពួកយើងរស់នៅដោយស្មារតីភាពគ្នាក្នុងភាពជាម្ចាស់ដោយកណ្ដាប់ដៃរបស់ពួកយើងបងប្អូនពិចារណាឲ្យបានល្អិតល្អន់ ដើម្បីឲ្យស្គាល់ខ្លឹមសារពិតប្រាកដនៃគណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យរបស់យើងមិនមែនគណៈបកផ្សេងបងប្អូនផ្សេងទេបើគណៈបកគេបងប្អូនកលែកមើលតិចចុះមិនមែនយើងចេះតថាទេប៉ុន្តែយើងជាមនុស្សយើងត្រូវបែងចែកឲ្យដឹងថាស្អីជាស្អីបើគណៈបកប្រជាជនផងជាទូទៅមនុស្សដែលចង់ធ្វើធំ គេមានប្រយោជន៍នឹងកៅអីនឹងតំណែងនឹងតួនាទីរបស់គេគេចេញលុយចេញកាក់មកគេយកមកទិញសិលឹកឆ្នោតគេគៀបគេសង្កត់ពីព្រោះតំណែងតួនាទីសិលឹកឆ្នោតជាផលប្រយោជន៍របស់ពួកគេបងប្អូននៅក្រៅបកគេផ្សេងគេមានផលប្រយោជន៍ផ្សេងបងប្អូននៅក្រៅបកដើម្បីបានសិលឹកឆ្នោតពីបងប្អូនដែលសិលឹកឆ្នោតនោះជាផលប្រយោជន៍របស់គេគេប្រើលុយប្រកាសទិញហ្មង គេប្រកាសគៀបសង្កត់ហ្មងបងប្អូនចង់ទៅគ្រប់គ្រងគណៈបកបែបហ្នឹងជាសិទ្ធិសេរីភាពរបស់បងប្អូនពីព្រោះបងប្អូនជាម្ចាស់ប្រទេសពួកយើងមានសិទ្ធិត្រឹមតែបញ្យលបងប្អូនទេយើងអត់មានសិទ្ធិគៀបសង្កត់បងប្អូនទេប៉ុន្តែក្នុងនាមជាពលរដ្ឋរស់នៅលើទឹកដីមួយដែលរួមសុខរួមទុក្ខជាមួយគ្នាការសម្រេចចិត្តខុសរបស់បងប្អូនវាទាក់ទងជាមួយនឹងសុខទុក្ខរបស់ពួកយើងដែរ អញ្ចឹងយើងមានកាតព្វកិច្ចក្នុងការពន្យល់បងប្អូនឲ្យយល់ពីអ្វីដែលយើងយល់ឃើញប៉ុន្តែក្រោយពីស្ដាប់រួចហើយបងប្អូនមានសិទ្ធិសេរីភាព 100% ក្នុងការសម្រេចចិត្តដោយសេរីពួកយើងអត់មានធ្វើការគៀបសង្កត់ធ្វើការអូសទាញធ្វើការអង្វរឬធ្វើការបញ្ចុះបញ្ចូលតាមភាពទុច្ចរិតណាមួយទេពីព្រោះវាមិនមែនជាផលប្រយោជន៍របស់យើងទេវាគឺជាផលប្រយោជន៍របស់ប្រជាប្រដ្ឋទូទៅ វាមិនមែនជាផលប្រយោជន៍របស់ក្រុមរបស់បករបស់ពួកណាមួយទេប៉ុន្តែវាគឺជាផលប្រយោជន៍របស់ពួកយើងទាំងអស់គ្នាបងប្អូនមើលមុខមើលមាត់គណៈបកដតេទៀតឲ្យបានច្បាស់រួចហើយបងប្អូនត្រូវមើលមុខមើលមាត់គណៈបករបស់យើងឲ្យបានច្បាស់ស្អីទៅគណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យគណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យគឺជាចលនានយោបាយមួយដែលកើតមកពីការចូលរួម របស់ប្រជាប្រដ្ឋដែលជាម្ចាស់សិទ្ធិហើយដែលមានស្មារតីភ្លឺស្វាងដើម្បីបង្កើតសុបិនរួមរបស់ពួកយើងគឺមាតុភូមិមួយដែលពួកយើងរស់នៅដោយស្មារតីភាពគ្នាក្នុងភាពជាម្ចាស់ដោយកណ្ដាប់ដៃរបស់ពួកយើងនេះគឺគណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យបងប្អូនឆ្លោះមើលគណៈបកដទៃទៀតមើលចេញដំណើរពីគណៈបកប្រជាជនតែមុនគណៈបកប្រជាជនងាយមើលបំផុតបងប្អូន អ្នកមានតំណែងអ្នកមានតួនាទីអាចប្រើតំណែងអាចប្រើតួនាទីស៊ីលុយស៊ីកាក់បូមលុយបូមកាក់ដែលជាផលប្រយោជន៍របស់អ្នកកម្មការងារស្រុកទេសហ្នឹងពេលហ្នឹងគេចេញលុយចេញកាក់មកទិញសន្លឹកឆ្នោតបងប្អូនបានប្រយោជន៍ទីគេខ្លះគឺលុយដែលគេទិញសន្លឹកឆ្នោតហ្នឹងហើយដល់ពេលដឹកនាំប្រទេសបងប្អូនបានសាលារៀនបានមន្ទីរពេទ្យបានផ្លូវខ្លះ ប៉ុន្តែផ្លូវនឹងសាលារៀននឹងមន្ទីរពេទ្យនឹងគេមិនមែនយកលុយគេមកធ្វើទេគឺលុយគេប្រមូលពន្ធលុយធ្វើអាជីវកម្មលើភោគត្រាស់របស់យើងនិងលុយខ្ចីអ្នកដទៃក្នុងនាមប្រជាប្រដ្ឋខ្មែរត្រូវសងគេវិញប៉ុន្តែដោយសារអំពើពុករលួយរបស់គេគេសងថ្នល់វាមានលក្ខណៈអលួយអលួយហើយសងតិចប៉ុន្តែបងប្អូនមើលឃើញថាគេសងសាលារៀនសងមន្ទីរពេទ្យសងផ្លូវថ្នល់ប៉ុន្តែលុយនេះគឺជាលុយរបស់យើងទេ បានគេប្រមូលមកបានប្រមើនដុល្លារបើគេកសាងអស់ត្រឹមតែប្រមើនដុល្លារឲ្យយើងវិញដោយមិនទីលុយរបស់យើងយើងអរគុណគេណាស់ទៅហើយប៉ុន្តែនេះគេស៊ីលុយយើងទៅទៀតហើយយើងល្ងង់ទៅអរគុណគេទៀត
้องโอนปิจารณาเมื่อการมอกเทียมมนุษย์เมียนขบาลมวยได้แฮดเอาไว้บางเอาเกี่ยวเบาเยื่อบางการมอกเทียมมนุษย์เข้าไอ้ดังเขาเตยไอ้ดังเตยเนี่ยเมียนกุนไอ้ดังทันเนี่ยเมียนกุนเนี่ยเบาเยื่อไอ้ดังทันเนี่ยเบาเยื่อจังกันหนักปะไปเจียจนมันแม้เจียจอมน้ำในโยบายมวยได้เมียนกาโจร่วมระบำไปเจียปลอดได้เกี่ยวพ่อไปยาวร่วมระบำเนี่ยโจร่วมได้แกรจะมวยเคลียมันแม้นตกบันโดยเคลียเตมันแม้นปะยาวจะมวยหนึ่งเคลียเตเกจองเธอทมปีพรัวเกซีลอยบานบ้องปอนจองบานสร้องจองบานกับหมาเฮ้ยเมียนกาพรจะล้อมทักกอสร้างมันตีแปดสลาเรียนนึงกันนักปะไปเจียจนยอนลอยเกมาเทือดเตี้ยกาปัดลอยประโมลฝนลอยเทืออาชีวกรรมเลือบโพกกระตัวประบอกเยอะโดยจะลอยกับไรเถอะลอยจีจะไรลอยเทืออาชีวกรรมเลื่อนกวัดหนึ่งลอยใจกีลอยนั่งเอาตะกอสร้างออกตึ้งปันตาเกซีลอยระบำยืนติดอาเกทเวนจังอัดปัญหาเตนะบองโอนปีพรัวเกจจังบานลอยเกจจังเมียนจังบานอันนั่งเกทเวนจังเฮยปันตาปัญหาถองยืนเรียบแบบเพลินเนี่ยอาเรื่องเกเบาเยืนอาเกจจังบานลอยเกเบาจังไอ้ปันเหืองยืนแบบเพลินเกเบาบานเนี่ยเนี่ยปัญหาตรายดอกไรนั่นตรายนั่งจังบานเกียจอบกาโคสนาอัมปีกูนโยบายระบำยืนเจตุตยังตายตายอมเปียวเนียวเตยไปเจียบรถหาส้มเนี่ยเตยบอชแนวบอชดอยเสรีปันตายส้มกลมเล็กบอชดอยเมียนกาตัวตัวเขาเตยเมียนกาตัวตัวเขาเตยเมียนในทำไหนเมียนในท้าเป็ดแต่บอชแนวท้าเขาเขาไหมส้มเมียนอารมณ์ทั้งฮะอันจังแต่โยตะบอกดักปากรวยอันเนี่ยใบเนี่ยบอชมาจานนี่ข้อประมังอันเนี่ยอันนั้นเมียนกาตัวตัวเขาเตยจะลวดตะขมายกับบอชนอตคอจ้าจักมาดับได้อันเจ้าเลยนะแน่อันนั้นจะหักบอชนอตเมียนกาตะตัวเขาเตยบรรดาปเจียประขมายเปบอชนอตนะให้บอชนอตจะเรือเนี่ยดักงอมเขาวัดอันนี้เขาไปวัดอัดเขาต้องมันนึกถึงจังนะบองโอนจะให้มันนึกอัดกันนะปีกลัวไปอัดปานไก่อัดล้วนไอ้นักอัดเขาหลอดอัดบอชเรือเกย์เขาไปนั่นนะเจตะเกย์มันนึกถึงจังนะบองโอนมาจีวัดงวดตะเกย์เบาหนึ่งยืนจังดอกไรปัญหาปัญหาแต่ตรัสดอสไลคือปเจียบรถยืงหลงงมจังบางจะยืงอำเภอเนียธาส้มบองโอนแต่บอสนาวแต่เมียนกาตะตัวเขาเตยแต่หายตะกาตะตัวเขาเตยเป๊ะบอสนาวเรื่องเนี่ยดังความทอกส้มอัดขังคล้วนไอผ่อนยืงจังไอบองโอนปะล้วนปีเจ้านะนโยบายมุ้ยได้บองโอนบานโจรวมจังบางจะยืงไอบองโอนเมื่อเจ้านะระบอสยืงคือกระนักปักสัมปองดำไปปเจียตับไตตากระนักปักสัมปองดำไปปเจียตับไตเกี่ยวไว้หากเกี่ยวเจ้านะนโยบายมุ้ยแต่การล้างปีกาโจร่วมระบอบไปเจียบรถได้เจียมาจัดสิบยึดดักและคันทาเจียมาจัดสิบนั่งดำไปกลมเอาเนี่ยได้เหมือนแม่เจียมาจัดสิบกดมาโจร่วมได้อุติฮอไปเจียบรถเวียดนามเกบอสนอสำรักเวียดนามประเทศเจียเกซอกไอ้เนยไอเวียดนามน้องลายมาช่วยบอสนอได้เจ้านาระบอบยืงเกี่ยวเจ้านาในกาโจร่วมระบอบไปเจียบรถได้เจียมาจัดสิบดักและคันทามาจัดสิบมันแม้นปรักได้มันแม้นเกี่ยมาจัดสัดรวยมาโจรวมเตะเกี่ยกาโจรวมระบอบไปเกี่ยบรัดเกี่ยมาจัดสัดหายเมียนและกระนักคลือสว่างแม้นเมาอัดดังสักล้วนเกี่ยมาจัดสัดเตะแม้นเมากุยจำตัดเตียงใดเตะแม้นมาสัวท่าโอ้ตะโจรวมขนมกระนักปะน้องเกี่ยเอาไอ้ยะโอ้มาจัดสัดตะสัวจังการระบองโอนเกี่ยกาโจรวมระบอบปรักได้เกี่ยมาจัดสัดหายคือเกี่ยกาโจรวมดอยคลือสว่างแม่นยืนเบาในไอ้เอามาโจร่วมหรือในไอ้เมียนกาพรจะล้อมทางแต่ลักษณะตอนในไอ้อาลุ่ยโยลอยบานนั่นนะในไอ้เมียนกาพรจะล้อมจังกาปัดแต่ลักษณะคือมอบสำรักเวียดนาประเทศเชียงสำรักหาตากลัวความเตรอกับนักมวยนาแต่ลักษณะคือเมียนในบาดหนึ่งตอนเป๊ะไปเจี๊ยบรถได้ทิ้งโชงได้เวงวอนแต่อัพลือสว่างก็เมียนอารมณ์ท่าแต่ลักษณะก็อาลุ่ยโยลอยบานอันนั้นเกี่ยวกับโจรวมระบอบไปเยี่ยมรัฐนายกมาจัดสุดได้ปันท้ายโดยเกี่ยดักน้ำเวงมนุษย์โจรวมจังเกี่ยหาท้ายกเกี่ยกามันตามเตะยืมตะลุ่ยเตะเอากรมพลทำไปเอากระสันยานนั้นยกเกี่ยกาบานคือท้ามาจัดเตะนั้นเนี่ยเมียนและกระนักลือสว่างมาลอยไปลอยอัดเมียนทักเสียสะบังงิงโง่งิงโง่หัวจะประดับไม่ได้เตะอัดเมียนปีน้าจักน้ำเอามั่งจนเวงเตะอัดเมียนอัดแจ๊บอัดแจ๊ตลอดไอ้ลือตะเกียโปรรู้ชายดัดไม่ได้เอาเกเตเนี่ยโจรวมได้เจี๊ยมาจากสุดบรรทายอัดเมียนเลขาคณะลือสว่าง
มันแม้นเกี่ยดำนาการในกาปราศระบอบไปเกี่ยรถได้เกี่ยมาจัดเตจอนาระบอบยืนเกี่ยจอนามหาชนเกี่ยจอนาในกาโจร่วมระบอบไปเกี่ยรถได้เกี่ยมาจัดเสร็จหายดักแหลกคันมวยเตียท่าได้เมียนมาได้พลื้อสว่างมวยร้อยเปียร้อยแม้นอับดังท่าตาแต่ลักษณะนั้นโยแต่เธอไอ้สมานแต่ลักษณะนั้นลวกปานลอยใจอย่างนี้คือท่ายืนเกี่ยมาจัดเสร็จยืนมาบนี้ยืนมาบสมรักวิสนาระบอบปฏิยืนยืงมันคุยจำตับเด็กใดเป็นหน้ายืงสตับดำนางเอากระหน่ำปะในเย่อมปีกูในยกบายระบากระหน่ำปะบะเคยทำมันจะบ้าเตยจองจำเอาบานจะบ้าเตยปีจานาเอาเคยจะบ้าหาอันเจียมจะสุดโดยฉะนั้นมุ่นหนึ่งปัจจัยความตรออันสมกับเมโครส่วนติดสัมแต่อันตับปัจจัยนี้คือเตยสมรักเวียสนาปฏิเจตระบาอันแต่ลักษณะนั้นแมนโยตะลุโยตะโดติยังปานนักนงจับบอสนาตั้งประเทศยืนตั้งประเทศนานาก่อเดาเกตเวอร์จับปีปลุกเกตไปจำนาประกอบดอยกระแตบันดึกถ้าห้ามมันเอาขณะปานามวยติงตะลักนาต่อต่อเกตไปจำนาประกอบดอยกระแตบันดึกเกตโยธาการติงโตตะลักนามันแม้นเกี่ยดำนาคาโปรเจียทับไตหรือดำนาคาในกาปราศเกี่ยมจักระบบไปเกี่ยรถนงตะกุมไปเกี่ยดำไตเตจะบักบักนัดในศพยืงก็ห้ามมันเอาติงจากชาวใดจะบักบักนัดจุ่มวิ่งไปพบโลกเกห้ามมันเอาติงชันเปียกบ่ไปเจียบรถตีปั้นไตในขนมศพนาได้ไปเจียบรถละงงมันโยปิดกาบักนัดเมียนในทำไมเป็นงงก็โยธาสลักนัดก็ลวกบานโดยใจให้ก็โยธาก็เถื่อนเทียบไหมปั้นไตเกตเบาตึงรั่วกาโจร่วมระบบไปเจียบรถได้เมียนเลี้ยงขณะมันโยดังแบบนี้มันแมนเกียดดำนากาปรเจียทับไตหรือดำนาคาในกาปราศเกี่ยมจักระบบปเจียประเทศจังปานเกี่ยคณะปะสมควรดำใบปเจียตับไตระบบเยอะกำหนดห้าใส่เตยคณะปะสมควรดำใบปเจียตับไตถ้าคณะปะสมควรดำใบปเจียตับไตคือเกี่ยจอมน้ำนโยบายแต่การล้างปีกาโจร่วมระบบปเจียประเทศเกี่ยมจักสุดได้เรียนแหลกนักคลื่นสว่างโจร่วมเธอไอ้ดำใบปังการสบันร่วมระบบผู้ยืนคือเมียตะพูมวยได้พวกเยื่อรวนเนยดอยสมาเพียบคณีขนมเพียบเจียมจ้าเฮ้ยสัวถาตาโจรวมนั่งเติมเปลี่ยวเนียวอ่าบริการมาเธอเอาไอ้ถ้าอดเตะบังการสังกุมวยได้พวกเยื่อรวนเนยดอยสมาเพียบคณีขนมเพียบเจียมจ้าดอยกันดักใดในกาโจรวมระบบพวกเยื่อตีมวยบอกโอนตรายพิจารณาเอาคืนค่ะกาโจรวมเรียบจอมสกเต็กคือเจียกตะปะกัดระบบพวกเยื่อแทงออกครีตกเอาราคาผีบาได้เสียตำนางชันเตะระบอยยืนเวชราเวชรวมน้องเลยมาดองสันตกเวียไอจราเอาเวชรวมน้องสันตึ้งยืนจะนมเครียดนะยืนมาจับสุดเนี่ยอะไรเกิดจราเกิดรวมรอดสมบัติมาพูดยืนไงยืนเจียมาจับประเทศยืนเธอมาเนี่ยบังการเวติกาสาธิตหนักก็ได้ย้อนไปจับสับสายตามประปวนสับสายก็ได้คือขนมวัฒนธรรมน้องตามไปแต่เจ๊ขนมจำน้องไปเจียบรักไอเจียมาจับสุดอันปีเรื่องกัจจาตักใดระบายเยอะได้พวกตำนางระบายเยอะวิจราวิจรามหัวไงเนี่ยเยอะขมิ้นไปสมนองเปล่าเอาระทำไปบ้าเธอไม่คือเธอตุ๊กเต้ตีปลัวเยอะจะไอ้เยอะจะอ่อนเยอะอ่อนจับเยอะตกระทำไปบ้านั่งหมัดหนุ่มรวยหายเยอะแต่เจี๊ยกเนี้ยขนมจำน้ำไปเจี๊ยบร้อนไปเจี๊ยบมาจากสถานตาเยอะเต้าฟืมันลำบองไตบำปอดส้มไอบำโอนปิจานาธากัจจาตักนวลปฏิเนี่ยคือเจี๊ยกกัจจาบอกไปเจี๊ยบร้อนทุบทุบเนี่ยไปเยอะไงดังท่ากัจการดักรวมประเทศเกซีก็ได้เกปกอลวยก็ได้เกกับเผยเชื้อก็ได้เกอ้อยอันตาบะเวทโฮโจขนมไตขมายก็ได้เวียคือกิจการตัดตัวเขาเตื้อระบบปูยืนต่างออกเนี่ยเมาปีปูยืนประดอยเต้บ้านเกปูเกซียังอ้อยบางคนจะบังลวดห้าอาเรื่องดักรวมประเทศอาเรื่องจวบจะจองจะบุญนักกิจการระบบประเทศคือเกียรติระบบปูยืนก็เอาเมียนการพรจะลำท่าเรื่องตักนอนประเทศเรื่องบอลเนี่ยนโยบายอันเตอร์บอชนอตอันบอชนอตรัวใหญ่อะไรอันบอลประกอบสุดมันเอาวีไอจ้องไปเยอะประกอบสุดในการตักนอนประเทศเอาเกย์ต่อไปเกย์ตักนอนเตอร์เวียดโคสเวียดฮาร์ดประเทศบอลยืนขนมเนียมยืนเกี่ยมจักรตัวตาตายืนในสังคมเนียมการอ่อนยืนจัวชนวลมวยมาเธอเตะเอายืนยืนแมนลุ่มเอาเวียดตากันหน้าอะไรเวียดเธอเขาติดเขาตีเตะมายืนอ่อนยืนเกี่ยมจักรเตะกันอย่างไรดำบงได้บำพอดนะบองโอนในเย้ใต้ขนมจำนำปรวัตได้เจียมาจากสุดเอาเถื่อนนี้สักนะยืนสับไงเนื้ออตอนเถื่อนนี้ก็ไหลนั่งบองโอนควักโยธากัจการดักนอมประเทศเจียระบาดทำบิดาเจียปักกระหน่ำปั่นโยบายแมนปักกวาดทองอะไรนี่จักรโกน
ៅរបស់យើងមកខោកមកទាត់មកធាក់មកវាយនិយាយគ្នាឲ្យត្រូវគ្នាទៅថាតើកិច្ចការដឹកនាំប្រទេសជារបស់យើងទាំងអស់គ្នាអត់ជនជាតិអ៊ីស្រាអែលបងប្អូនគេក៏សម្គាល់បានថាគឺជាជនជាតិមួយដែលចេះនិយាយស្ដាប់គ្នាបានជាងគេបំផុតក្នុងលោកនេះនិយាយចេះស្ដាប់គ្នាអត់បំពានទេឥឡូវយើងចង់យកចំណុចហ្នឹងមកបំពាក់បំពន់ដឹកជាប់នៅក្នុងដួងចិត្តរបស់ខ្មែរយើងលក្ខណៈទី1របស់ជនជាតិអ៊ីស្រាអែលគឺចេះនិយាយស្ដាប់គ្នាបានជាងគេបំផុតដល់លក្ខណៈទី2គឺជាមនុស្សដែលចេះរៀបចំផែនការដើម្បីឲ្យបានសម្រេចបំផុតបំណងបើសិនណាជាកូនក្មេងទៅរៀនណាគេថាមនុស្សហ្នឹងចេះប្រមាណវិធីមិនមែនចេះតែចម្លើយទេវាចេះរបៀបនៃការធ្វើឲ្យបានចម្លើយមួយហ្នឹងណាវាចេះរបៀបដែលនាំទៅរកការសម្រេចបំផុតបំណងដល់លក្ខណៈទី3របស់ជនជាតិអ៊ីស្រាអែលតែឃើញច្បាស់ថាទៅផ្លូវហ្នឹងហើយគឺជាជនជាតិមួយដែលបដូរដាច់ធ្វើទាល់តែបានសម្រេចពលរដ្ឋរបស់យើងក៏យើងចង់បំពាក់បំពន់ឲ្យមានអត្តចរិតដូចជនជាតិអ៊ីស្រាអែលចឹងដែរអញ្ចឹងបានខ្ញុំនិយាយថាឥឡូវនេះយើងសូមបើកចិត្តរបស់បងប្អូនប្រជាពលរដ្ឋដែលជាម្ចាស់សិទ្ធិទាំងអស់មកប្រទេសដែលចែកគ្នាមើលបងប្អូនជាមនុស្សដែលនិយាយដាក់គ្នាបានអត់មិនបានចេះតែបំពេញអញ្ចឹងកាន់ព្រះពុទ្ធសាសនាអកតេ4យ៉ាងរាប់ប្រយប៉ុន្តែគ្រាន់តែចាំតកងហ្នឹងប៉ុន្តែការអនុវត្តអកតេពេញខ្លួនអកតេហ្នឹងហើយដែលធ្វើឲ្យខ្មែរនិយាយដាក់គ្នាបានដល់និយាយដាក់គ្នាបានវាបែកវាបាក់គ្នាអត់បានជាកម្លាំងសាមគ្គីដល់អត់បានជាកម្លាំងសាមគ្គីអាខ្លានេះអាតោនេះវាខាំងពួកយើងគ្រប់គ្នាទៅព្រោះពួកយើងជាឆ្លុះកម្លាំងរបស់យើងអាចយកទៅប្រើការបានតបដុំគ្នាបានຕົកមួយខ្លាកាំងហើយចោះបើសរងបើកម្មាគប់ចូលក្នុងចំណោមពួកយើងបែកគ្នាអស់លីងនេះនិយាយគ្នាអត់កើតបើកម្មសខាយកទៅលុយខ្ចោល 40,000 មកគប់ពួកយើងក៏បែកគ្នាដែរពួកយើងកម្លាំងនឹងអាចយកជាការបានលុះត្រាតែយើងផ្ដុំគ្នាបានហើយផ្ដុំគ្នាមិនបើពួកយើងនឹងមានងាប់ទាំងស្រងងាប់ទាំងកបាហើយងាប់ទាំងខ្លាចនឹងងាប់ទាំងអាលុយ40,000ហ្មងនិយាយបាត់គ្នាបានដំបងដៃបំផុតទៅបើកវាឌួងចិត្តរបស់ប្រជាប្រដ្ឋខ្មែរដែលជាម្ចាស់ទឹកទូទៅពេញមកប្រទេសហ្នឹងបើកចិត្តឲ្យទលាញរួចហើយនិយាយគ្នាសិននិយាយដំបងដៃខ្ញុំចង់បញ្យល់បងប្អូនឲ្យពិចារណាឃើញទៅខ្លួនឯងមិនព្រោះខ្ញុំប្រាប់ទេណាប៉ុន្តែហើយពីខ្ញុំប្រាប់ទៅបងប្អូនប្រជាណាឃើញអញ្ចឹងដែរអាហ្នឹងបានវាមន់ប្រពុតលោកថាមិនមែនជឿព្រោះតថាគតថាណាតថាគតគ្រាន់តែប្រាប់ឲ្យបញ្យល់ណាហើយដល់ពេលការប្រជាណាយូរយូរទៅអ្នកឯងឃើញតែអញ្ចឹងដែរអាហ្នឹងបញ្ញារបស់អ្នកឯងហើយគេថាអើយពួកអស់ហ្នឹងស្កាត់មុខនឹងប្រពុតមានស្កាត់អីប្រជាណាឃើញដូចគ្នាហ្នឹងមិនជឿណាពួកយើងក៏ដូចគ្នាយើងចង់ឲ្យបងប្អូនប្រជាណាឃើញថាអារឿងកិច្ចការដឹកនាំប្រទេសហ្នឹងវាធ្លាក់ជ្រោះវាឡើងទៅលើផ្លូវត្រឹមត្រូវបរទេសនៅដីក្បែរគេកាប់ព្រៃឈើអលីងអលាត់ពុកអលួយគេជីកគេជាន់យើងរឿងអស់ហ្នឹងជាកិច្ចការរបស់យើងយើងជួលគេឲ្យមកធ្វើផ្ទះអាអ្នកធ្វើផ្ទះហ្នឹងវាធ្វើខ្ទេចខ្ទីផ្ទះរបស់យើងវាគឺជាការទទួលខុសត្រូវរបស់យើងហេគឺជាការទទួលខុសត្រូវរបស់អ្នកដែលយើងជួលមកធ្វើការអើបើអ្នកឯងថាអញ្ចឹងគេធ្វើទៀតទៅខ្ទេចទៀតទៅខ្ទីទៀតទៅប៉ុន្តែបើអ្នកឯងថាអាការងារហ្នឹងជាការទទួលខុសត្រូវរបស់អញបើអាជាងហ្នឹងវាធ្វើមិនល្អមកពីអញហ្នឹងអញ្ចឹងអញត្រូវទៅរករឿងនេះខ្ញុំចង់ឲ្យបងប្អូនពិចារណាឃើញផងចរិតហ្នឹងថាកិច្ចការដឹកនាំប្រទេសដែលគេធ្វើខ្ទេចធ្វើខ្ទីហ្នឹងណាខូចអលេងខូចអលាត់ហ្នឹងណាជាការទទួលខុសត្រូវរបស់យើងដែលជាម្ចាស់ពេលណាយើងដឹងកន្លែងហ្នឹងច្បាស់លាស់ហើយបងប្អូនពេលដែលគេហៅមកប្រជុំគណៈបកនយោបាយបងប្អូនអត់ទួថាអូទៅប្រជុំគណៈបកហ្នឹងគេឲ្យអីអញតើប្រជុំគណៈបកហ្នឹងបានប្រមាណហើយហើយផងឃោសនាគេឲ្យអីខ្លះអត់មានទួលរបៀបហ្នឹងព្រោះបងប្អូនដឹងថាកិច្ចការដឹកនាំប្រទេសនេះដែលអ្នកតំណាងធ្វើឲ្យខ្ទេចខ្ទីប្រទេសជាតិរបស់យើងនេះវាគឺជាការទទួលខុសត្រូវរបស់ពួកយើងដែលជាម្ចាស់ទឹកវេទិកាសាធារណៈក៏បានឡើងក្នុងវត្ថុបំណងដើម្បីពន្យល់ប្រជាប្រដ្ឋដែលជាម្ចាស់ទឹកឲ្យយល់អំពីទឹកដីរបស់យើងថាហេតុអីបានទៅជាអញ្ចឹងឲ្យយល់ពីសិទ្ធិជាម្ចាស់អំណាចជាម្ចាស់និងកាតព្វកិច្ចជាម្ចាស់ហើយដល់ពេលយើងយកវេទិកាទៅចាក់ផ្សាយក៏ក្នុងវត្ថុបំណងអញ្ចឹងដូចគ្នាចង់ពន្យល់ប្រជាប្រដ្ឋដែលជាម្ចាស់ទឹកឲ្យយល់ពីបញ្ហារបស់ខ្លួននិងដំណោះស្រាយពីព្រោះយើងដឹងច្បាស់ថាអ្នកដោះស្រាយប្រទេសជាតិរបស់យើងមានតែបងប្អូនទេអញ្ចឹងទី1សូមឲ្យបងប្អូនពិចារណាឲ្យឃើញថាអ្នកដឹកនាំប្រទេសកាន់ការងារប្រទេសជាតិមិនល្អគឺជាការទទួលខុសត្រូវរបស់ពួកយើងពេលណាបងប្អូនយល់ច្បាស់អញ្ចឹងចលនារបស់យើងគឺជាចលនានៃការចូលរួមរបស់ប្រជាប្រដ្ឋប៉ុន្តែបើពួកយើងមានលុយពួកយើងចង់ធ្វើធំយើងទិញកម្មាទិញសរងយកមកចែកបងប្អូនដើម្បីយកស្លឹកស្នោតនោះមិនមែនជាការចូលរួមរបស់ប្រជាប្រដ្ឋដែលជាម្ចាស់ទឹកទេដំណើរការនេះមិនមែនជាដំណើរការប្រជាធិបតេយ្យទេ
รวดดำนาคาไปเจตบใจเจตบนาคาในการพระสัตว์ระบาดเจ็บร้อนในเจียมจักรท้ายได้เวียนแหลกนักคลื้อสว่างบองโอนนะบองโอนองกระลงเชิญนักแมงตาปฏิยึงเต้อาเรื่องไปเจตบใจโจขนมสกมุยรวดท้ายเยื่อความตะควาแต่ชมวงได้บางตีคลันไปเจตบใจได้บางสอยถอลแมงตาปฏิยึงไงนะปฏิยึงนำควันบุหน่อยสายเจียงกึศดาลอยประมาณให้บองโอนกึศดาลอยหกสับชนามเจียงไงอาการซีพอมเจตบไตไอ้ซีเยื่อนี่เมียนต่างงอกแต่ตาเจตบไตพองภูมิเมียก็ยังไหนบัวอรบเวทเวกากรสังกวลเวทาประเทศภูมิเมียก็สร้างจองงอกเจตบานเจตบไตเนี่ยพรุ่งไอ้หาพรุ่งองค์กลุ่มอัดก้อนประมาณในทีบังโอนอัดก้อนระเบียบในการฝืนบังโอนนะจองปานนี่จองปานนู่จองปานนี่จองปานนู่เกิดหาเหมือนนู่วะจองปานนี่จองปานนู่จองปานนี่จองปานนู่จองเตอร์นี่จองเตอร์นู่ขมิ้นเอาไว้จะเรื่องจำลายเองปีพรุ่งมันเดินแต่จังจังปานเจ้าทมจังปานเมียจังปานลานจังปานประตูจังเตินี่จังเตินุมันเดินแต่จังขมิ้นไอจำลายเต้ปานมันเดินจังปานนี่จังปานนุจังเตินี่หรือจังเตินุแต่ปัญหาระบองมันเดินถอดท่าเมียมันดังเธอมันปานนุ้งวะปัญหาเดินถอดอามดังเธอมันปานนุ้งสกมวยมวยเสือจับไปเจอตับไตจังปานไปเจอตับไตจังปานไปเจอตับไตตั้งปีบอลรอยตายจับมวยดอเลยงวดจะตามเจอตับไตอ้อมเสนอองซานซูจีนอกอารมณ์อ้าบางใจเลพีรางวัลดอกบ้านตอนจะเพียบเทียบก่อนจะองซานซูจีเตยกลายน้ำมาดองมาดองเมียนมาดูโจรวมนะกะลักเลียนเนี้ยบางคนกะลักเลียนเนี้ยเมกโรรับรอยต่อมาเป็นใจเทียสบานปันไตองกระลงตะอ่อนรู้ไอ้จะทัดตีมวยองซานซูจีอัดเยอปีประมาณวิธีนึงอัดดังเธอมัดอัดบางคนใหญ่ตาปีปีเจตตะไตโดนจะซ้อมอย่างเสียกำลังคาตายปันไตคนอัดเยอปีคลำซาปราเจตตะไตนั่งระเบียบในการเบื่อบางจับบางอยากปัดมวยเมียไปขนองมันอัดใจระเบียบเธอดิไอ้จำปานเกิดทำมนุษย์จำปานนี่หรือจำปานนู้จำเตือนนี่หรือจำเตือนนู้มันจำไหลตีปัญไตปัญหาในตรองทามันดังเธอมาจากบ้านกรมท้าตาประเทศอาดีกระไปกระไปยืนหนึ่งสมไปตะพวดมาชมโมเปียนู้นะผู้อารักเถินนะบางคนผู้อารักเถินการศาสนามุสลิมตั้งไปยุบางคนนะมาดูรวมระบอบมวยทาระบอบประกาศลายระบอบมวยทำไมมาประกาศดีมาดูอารมณ์ลมอารมณ์น้ำใต้ทำรายการล้างมามวยเจ็บรายการทีหัวไอ้หัวอัดแก่ระเบียบก่อสร้างสังคมประเทศไทยบางคนซะได้เติมประลองไว้อันนั้นหัวเมื่อกี้จำลายเติมหม่องเงี้ยตอนนั้นเคยจำลายบางเก๋จะลองดักเล็บจำลายเติมบรรณประมาณวิธีเธอมาจัดบ้านลายกระดาษเขียนดีมืออัดแก่ก่อนลวดเมื่อเก๋เคยตาเป๊ะจังจะลองดักเล็บกำสถาซ้อมยันตีนี่ปัจเจียสัตว์ไตปัจเจียสัตว์ไตปัจเจียสัตว์ไตรองไงปัญไตอัดเยื่อปีระเบียบในการเธอปัญหาปัญหาปัญหามนุษย์จังบานนี่หรือจังบานนู้จังเตินี่หรือจังเตินุ๊กมันจำลายเตะจังบานไปเจอตับไตจังบานไปเจอตับไตขมิ้นไอจำลายเตะผู้มนุษย์การมอสจังบานแต่งจังแต่ปัญหาในตรองท่าอัดเจ้าระเบียบในการเวอร์อ่อยบานตามไปก่อสร้างสังคมมวยเต้าเจี๊ยสังคมประเทศตะไบต้องเบิกได้บังพอดตะบงโอนพลัดโดประปอนพลัดโดประปอนตีปีคือเติร์กหลักโดนักกำหนดระบบปิจิตรสังคมมวยอาชหลักโดเติร์กบานลูกตาตายหลักโดจำนวนปีหนึ่งเรียกจำประกวนไหมเฮ้ยเติร์กหลักโดนักกำหนดบังปิจิตรทำไมเยอะบังโอนหน่อยนักกำหนดจักจักคองเชลาหนักบังโอนคองเชลาหนักจำเลิกอุติฮอกไกลไกลจังบานเติร์กเพียงชนะบานเติร์กเจมีเปี๊ยรุมงอตตาคาเหม็นจอมเปี๊ยสักตะตรึกไหนแต่ทำไมยกมาปลาปัตย์มันได้บางชายเมื่อถ้าตาตรึกใจนั่งคล้องหรือตรึกอาจารย์ปานตาเยียบแยกเนี่ยปานตาเยียบเลี้ยงนักปีน้าเนี่ยประกาศบางคนยำซองไซแต่หยุนถ้ายำซองไซแต่หยุนเวลาประกาศเอาทำไมไปตัวฉันเอออาจารย์ปานตาเยียบแยกจันงัวปะบางคนจันงัวปะอเมริกันจะมวยยังเพริบแบบการรองไงเวทักน้องทอมมาเจ็บนี่นะสกัดไอ้ปิดอนาคลังอันนั้นเนี่ยปลาเยอะกระดอยเอาสับเพียเวียอักรอเวียคลังสับเพียเวียอักรอเวียเนี่ยเวียจีเวียจวนเวียเธอบาดยืนจังปวดเยอะสะเพียแบบอ้อดังตามไปอ่ะเพียระแบบกำตอนสะบกไปปีพวกขนมจะบักซอมมาเย็ดอนาคลังอันนั้นเนี่ยจำนายยืนไว้กับจันบานเตยเจ็ดเพียอนาธานะอนาธานั่งเปียร่มงอกในกาบันจองเปียไอเก๊ตึกในชวนนั่งยอมมาอักระวัดขนมจีบเปียรวนในประจำไงบานอ่อนเก๊ยอมได้ยืนกำลังมาอักเยอะแล้วเอาไปยอมตะเปียร่มงอกในกาบันจองเปียยอมกำลังมาเต๋อไอเกลมาทอยกำลังมาปวดแบบไงยอมกำลังมาเปียนเฮ้ยเปียร่มงอกในกาบันจองเปียมาเปียอันเอาเบียบานมาไม้ไม้ไม่ได้เมื่อตอนโยมาไม้โยบานเมื่อตอนมันเนี่ยนั่งตัดคลายอันโยกระลาไม้เสียตอนโยกระลาไม้เสียไอ้ปลาตรึกใส่จังเบียร์มันก็ต
cao mà chọn chiếc mau tiệt mạo mau máu dù dũ to ở đây không chỉ vất luôn nơi và chăm ngày do ấp pha cả à bia đồng ngọc để cao mà chọn bia mà anh chọn bia ấy vĩnh mà đã hai nhà nam đây mà bây giờ đây anh làm bán và anh ao gió bán và anh tham mình ao là gió gió bán anh to bán còn ngót mà bông ổn ta là tam lời nâng á bông ổn bơ cọc riêng cho đùa chứ phân sắp ngay khám ai dớt thở tạp tức tay chuột nhá tức tay tuân khám ai bông ổn nhông chông ta chai mơ đấy à ná kế bọc tức tay chân chân mà ôi khám ai à lùi à lây hoa linh nha bông ổn ngớp có ao đặc rộp nhông tham tay kế bông hiên con khám ai ao lứt ao cà kế đầm bây ao kế ao bọn ao xa con ơi con ao ao ta về đặc khó ngọt nông chỉ vất ruôn nơi và chạm ngay nông chắc bác cho mà chết chạy này bông ôn tự chút vì đất mới tự xây đứng thở ọt ngươi có áo đặc rộp ọt trở nên bông ôn đặc rộp ruột cho hơi mà bị áo nó thử mình mang việc có chẳng tới yên thà áo áo nó chẳng anh đặc rộp mến ế áo áo nó chẳng anh hãy thơ thông mến ế ta bị có bị người à ta bị đặc rộp hắn bằng bị áo miền này thà miền giật để thoa chẳng phù anh tất bắt anh nơi nghiêm à anh đâu thà anh thấy hãy áo áo nó chẳng kì áo thơ thông ọt mất bằng hiến con chẳng ở chuột chẳng áo áo ta cao đặc khóa ta ta ná kẻ luân tua kẻ áo lùm tôn kê ta sẽ bàn con bàn sạc thơ con áo ta ta rừng chuột nâng mọc bằng ổn áo đặc khóa mẹn tê đặc khóa ngay bằng áo bằng ổn kết mơ người ta sợ ô bằng ổn sợ bằng ổn mà cua việt tuân còn ngọc ngọc chắc à hay bằng ổn tập người á ọt khóa thơ hả hết người ai cơ người ta chặt sọt người chặt sọt việt không biết đấy ta bị đặc khóa hay người mình đặt sọt đấy bằng ổn bị chả nà mơ sọ luôn hai ta bị người đặt mẹ người ta gọi nó người tới khoác sợi nó là người đó hai bông ôn tập đại cồn người có ao đặc quạt con côn ơi tao cái lạnh nè công trai công tăng hương kê chờ anh biết nước có ao đặc quạt con tao nghiến con ao tập thôi khỏi tao nghiến con ao tập lật cả mình ao rồi cho tiệt thua to bông ôn người có ao đặc quạt mình tao tê có bằng người đặc quạt bằng ao đặc quạt tao nó miền cho tiệt thua tao nói ao nè anh nói nghiêm à ôi anh nơi nghiêm mà anh lật cát hoặc đặt con đặt tạo anh mình thử bông ôn á sắp tới cầm đất tua sân đạp đại trâu cài đạp bay cài sầm cùm mùi bắt khát rồi chặt tạm cài và bón hơi nâng cài á tắc cho rất bằng lục cài á ca vô lất ca thanh ti ngon sạc cảm thiệp á ta dương vô tha chanh ban ta dự thiết nha ban ta dự miết dự thư chẳng hẳn ngon sạc cảm thiệp dự thư chẳng hẳn hơi ta ngon múc đôi mà cha sạc thế trong khỏi lìa nha bà bốt lục rạp tha tầm bốn đáy trời ngon múc đôi sạ mà sạc thế chẳng cả tệ xây ra đâu thầy gió mà kết trái đi với chàng nà bình vì đua bóng ổn ta bóng ổn ấp rút về nất cả tệ hai bà cả tệ nâng khóc rồi hai bóng ổn ạ đồ bọt tám miền này tháp tám tối mới chả tệ thầy đôi cho lương trái mà trọ xoay môi xoay tầm ổn chút tầm ổn trái mà trọ xoay môi xoay mát á xoay môi đúng không mà chả tham xoay môi xoay tầm ổn bóng ổn về chàng nà mới mà đừng khói ta bạc kê thế mà cái lạnh nó xoay tầm môi xoay tầm ổn ăn mình thơm thế à mà đông nó à môi nó thơ cháo mà soi cho tụi mà đông nó chào tụi con à kia mà chào kia mày thồm con thá tập thầy mà trọ soi mùi soi tụi con bên thầy mà rơi á thầy cao tập mà muốn soi á à, anh mà soi nó anh bà cài cho ngọt thằng anh mên chẳng ba bông ôn prá thầy bông ôn prá thà nè mà nước khôi khôi chá bị chọn bạc kế vì khơi nhà nào soi mùi mày thà soi tụi con à nâng nước khôi mà nước khôi tạo bạc kế bắt tay bông ôn mà prá thà nâng nước khôi lên bông ôn prá biết thà thầy mà trọ tập soi mùi soi tụi con á บอมโอนยอมมาปราหักไปโดยเชื่อเรื่องนั้นจะเรื่องตรำตรตามปัดเรื่องนั้นเรื่องบอมดึกเขาใจแค่กบาลนาสอนนั่งเฮ้ยเรื่องนโยบายจะเรื่องบอมเนี่ยเราใจก้มจะคว้าเยื่อเธอไม่กระไรเอาแต่ก้นเก่าเยื่อเมียนไปเป็นชิ้นนางสีดอกซัดแต่กำนัดแต่เยื่อเถื่อกายสมองกายสมกุมมวยกายตะปอนตะนองกายตีปีกายอัตตะจระกายัวตังบอมมนุษย์อภัยสลักโดอัตตะจระบอมมนุษย์คือกายแผ่นตีนอมพลอยแผ่นตีนอมพลอยใส่เก๊กายยัวยัวทำไม่เถื่อนจังตั้งไปโดนตาบาดเจ็บมาเมียนตาปัดได้หมอนอดปัดยลเบ็ดเนื้อเอาไปเรื่องวิยลการเจ็บปัญญาครุ่นเยติกูนึกกรมเทินนี่กูนึกกรมเทินนุกูนึกกรมเทินนี่อันนั้นสกัดกระบาลเนี้ยสกัดกระบาลเนี้ยมันต้องได้หน้าบังโอนบังโอนเยอะกับทนตะขอบตะรูดให้บังโอนแทะเนี้ยเทินเจ็ดเทินเจ็ดเทินเจ็ดบังโอนน่ะกูบังโอนมาไปเจอตาบังโอนตาหนึ่งงงหมอนจังไอ้กูบังโอนเพื่อการเอาเมียนมาติดตะเพียบปัดยลเวียปัดยลเวียตาเมียลเวียแรงตาเจ็บปัญญาบาดเจ็บไงเวทเจ็บปัญญาบองเวียเป็นหน้าเวทน้าเวียนบาดเงี้ยมาตัวเยอะไงรุ่นนักน้องกระบาบองเวียนเวียนปัญญาอาตราบาลไงมาเยือนโยกับทนนะแต่ดักน้องตักก็ก้มเทียเวียตามไปอากับทนนั่งเวียนรับดักน้องตักก็บองปอนโยกใส่แต่สปาก็ดักกับทนนั่งเลยสปาสปาเอาไปเลี้ยบุญดำไพรนเลยตามไปเลี้ยบเลี้ยบเวียนรับดักน้องตักทับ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 มนุษย์ตามไปโยละไปเฟอร์กาเงียนเอาไปสุดตะเพียบตั
กยุลให้บอมโอนเจ็บแทะเวียเธออันนั้นโดนแทะกับคนโจนองตักจังเวียแทะมาวิ่งเนี่ยบอมโอนโดนตาปะเยิ้มตั้งไปยู่ปะได้ก้นปะได้เจ้าตันจังปะได้อัดเอาเกยยุลเต้รุนเกยเอาเธอมักอ่างหมายอ่างเอออ่างครูนไอสัญญาปัดท้องอ่างครูนไอจักเสียงเกยสดจังตาจับน็อตกับเน็ตน็อตกับล็อกได้เยิ้มเท้าไก่ตั้งอ่ะไก่ต้องกลมมวยบอมโอนไก่ปะป้อนให้หนังไก่น็อตกับเน็ตบอมหนึ่งไอ้เลยเยื่อจังบ้านเนียบตะปูมวยได้ปวดเยื่อรวนเนื้อได้มาเพียบเพียบขนมเพียบเยี่ยมจังบอกออนดักเยี่ยมใหญ่ขันตาเหมือนจังอาเรื่องจังบ้านสวยเลยให้อันนี้จับไล่เจ้ให้จังบ้านไอ้จังบ้านมาโตจังบ้านลานจังบ้านเตี้ยจังตะลิงกับพงซ้อมจังตะนิจังตะนุมนุกจังตะนิจังตะนุกจังบ้านนี่คือจังบ้านนุกอัดจับไล่ตัวสอบปัญไตปัญหาเราบอกมนุษย์ทวงอัดจังบ้านให้มันดังเธอมาจับบ้านไอ้เล่าเยื่อจังบ้านเนียบตะปูมวยได้ปวดเยื่อรวนเนื้อได้มาเพียบเพียบขนมเพียบเยี่ยมจังอันนั้นบอกออนเมื่อไหร่ตามไปที่เนียท่าเมียตะปูมวยได้ปูเยิ้งรูนได้ได้มาเพียบเนี้ยของเพียบเยี่ยมจังเนี้ยคือเจี๊ยบปองมวยได้เยิ้งจอมบานหายเยิ้งปัจจัยบานโดยติดในปรับนาระบายเยิ้งแม่สำคัญนักบองโอนนะจำเลยเวียดยักษ์ดองเฉมวยนั้นประมาณวิธีลักตะพอนมวยเวียดยักษ์ดองยางละอัดหลอนเฉมวยนั้นระเบียบในการก่อสร้างเวียนได้ย่อมในยัยทาจนเจ็ดอีสระเอลปากกาตีมวยยัยตับในบานปากกาตีปีแจ้งเรียบจำแผ่นกาดังไปเพื่อไอ้บ้านสำไรอาวัดทบกับน้องในยืนจับบ้านตอนตีไปแต่จะบ้านรวยหายใจกลางเย็นในเธอประตูประดับมองติ๊กบ้านนะจนเกียรตินั่งออดเตยตรงลำบากนั่งติ๊กบ้านนะทำไมยืนออดเนี่ยแกหายมหาชูมหาช่อเอาตามโบงบอกโอนยืนโฆษณาบอกโอนตักตามจะโยร้องไงเมียนเนี่ยคลักสู่เตยสกว่ากระดาษปาสมบัติออดถอนสกว่าคำเวียดนามออดถอนรถโยนสายร้องไงปัญใต้บาทเอาตามเคลียร์ไว้เนี่ยบอกโอนหูยแต่อัดแซนเจ๊แต่มาจุบนั่งอ่ะขมเอาไอ้ก่อนจะหนอดาวโจทย์เยอะแจ็คกับโกเยอะครบเนี่ยตั้งมาเพลิดบางคนมาเพลิดเจ๊มาดักไปปีปอนล้างตะบุญแผ่เบิร์นมาเพลิดเอาเป็นมาสองมาความเพลี้ยนซีบบอสดายตามซีบบอสดายขมเอาโจทย์เธอตกเธอไอ้นานไอ้ตั้งมาไงเป็นสองมาหมอขมเยอะอาบเอาลงหูคลังทอดอันเองใหญ่จะมาล้ออัดยอกับนักเกตเตอร์ปิจานาเลยมันแบบโปรนั่นนะอันนั้นรัดหมอเลือดนักมาเยิ้งจังประเกงใหญ่ใสอับยอกับนักเกตแต่แรงรีบไปจานาสันเน่หาตาเรื่องนั่งทำเถื่อนอ่อนเองแบบเอาตามโบงนักปากไก่นะเอาเลยเตี้ยนะเอากำสคาบเอาซ้อมหนังตีเรื่องไปเกียร์สะพายน้ำมองกวาดสมัยทำไมน้องบอกโอ้ยย่อมจอมใหญ่ถัดจุบปะจุบปะกวาดสมัยทั้งตาซ้อมยังซีกังกังเงียบประเจี๊ยบหมอบาเซตกัดจะรู้จะบ้าอ้นจังมองเพลินสนอกดชนลอยใจมันจะควักควักกลางเงียบเธอต้องกี่จุบจังอ่ะกวาดสมัยจังมองอ่ะอันนั้นเราจะทาขมิ้นเทียบประกอบยุ่มวิอัดดังปีระเบียบในการฟื้นบ้องโอนนะเราจ้องจำจับปิดไงในเตอร์ซ่องกุ้มรีจำรานหรือมันรีจำรานมันได้ควักกาโจรวมบอกปฏิบัติเพราะที่เนี่ยตบใดในทารอดอัมเลยเจ้าก็ในใจจะจำปฏิบัติทางส้มเนี่ยกลมสัวทาตาสังกุมมาตลอดไอ้ตอนเนี้ยส้มเนี่ยสัวคนไอ้ขาตาเนี่ยบางตลอดไปคลาดตอนสังกุมนี่คือจีเรื่องแยกใจนะบ้องโอนนั่นเขาเอาตับเบียนเนี่ยตะงอมมวยคลังศกเยื่อซานกลางมองอันนั้นก็ได้ไปอัดตะกอดตะเจี๊ยนนะอัดเว็บไทยนาการตะกอดตะเจี๊ยนของการเฟื่อบางสำนักนะโอ้ต่อซ้อมน้องซีชิ้นยักษ์น้องยายปีสร้างก็จอกเท้าเพลย์ตะลาเรียนมันตีเป็ดเจี๊ยบบางอัดเยอะเลยกู้เติมจังหวะนะอัดเมียนวิทยานาการไอ้จะบังร้องไปจานาเคยเอาตามบงจังหวะมาเยอะบนเนื้อตะลิบนั่งบางคนนั่งงบต่อปุ๊บจังทางงบต่อปุ๊บจังงบต่อปุ๊บอ่ะมางบต่อปุ๊บจะบางคนงบต่อปุ๊บจังบางคนอาจจะบังร้องได้นะอดเมียนสังกุมนารีจำรานเมียนกาโจรวมปีไปเก็บรอดสิก็ได้เอ๊ศกมวยเอาแต่เมียนเมียนดักงอมคลังอะรีจำรานหมอเนี่ยกล้าเกยจอมยกอากับนึกมวยนั่งเหมือนยกหมอดยืนอะก็ท่านได้ไปเจ็บรอดขมายตาตาได้นะสมัยก็วัดก็ไปเจ็บรอดนั่นแหละสมัยลงเวทก็ไปเจ็บรอดนั่นแหละสมัยปลดปลดก็ไปเจ็บรอดนั่นแหละสมัยอะไรก็ไปเจ็บรอดนั่นแหละปั้นตายเนี่ยไอ้เมื่อการไปจำนวนเกอเมียนเมียนดักงอมละอ้อนเคยศกที่จำเนินนะไปเจ็บรอดตาได้นะปั้นตายเนี่ยดักงอมละอ้อขย่มตัวอันตัววิ่งขย่มท่าบ้องโอนนักตื้นใส่บักเกมวยเกงเย็นทำไมเนี่ยบ้องเบนตัวคลังก็เบียดได้เบียนโกนตัวเสาอีกตื้นใส่เรียกแต่จักรบางโกนตัวเบียดเสาเสาเสาใส่อ่างเบนตัวนักเสาใหญ่เบียดใจหักเฮียนเอ๊ะเบนตัวนักคลังอ่ะปัญหาโกนตัวเบียดเสาอัดบ้องเพลินนะวะเมย์ดักน้องคลังอ่ะบ้องโอนกู้เจมเมย์ดักน้องแต่แจ็คเบอร์เอาตัวคลังปะบาดใจบารมันก็โดนเคลียร์นะโอ้ปะบาดใจบารมันคลังอ่ะโอ้เบิร์ดคลังคอยปีสมัยโกนนั่งเต้เกดดักไปเจียบรถไปจอดชูไปเจียบรถจอดการเบอร์ไปเจียบรถนักคลังมาปีกว่าอัดดังท่าแต่ห้ามเมย์ดักน้องคลังน้องวิญญาณไหมป้าบองป้าโอนนั่นสลันโกนเป็กอัดแต่ปังยืนโกนเองจังตะกรงโกนโดยเมย์มอนต้องไปเมย์มอนงอบตื่นต้องไปเมย์มอนง
mong á nè bữa dớt chân nhập lời nắng á bọc ổn á hay bọc ổn chết là từ mày ôi bọc miên bọc bán khom bất màu hạ khá miên bọc bán khom bất nào mà chui bọc ổn bán đi bọc miên đặc nón khlăng á cứ chìm miên đặc nón tại chết thư oi bọc chìa bọc khlăng bọn tay bọc bán chơi bọc bán nhầm từ tua sko vì tất chất là bọn lúc đây phải lãnh chiếc bọn tay ấp xốp lẹ cả nạc chiên nhạc đặc nón khlăng nhạc đặc nón khlăng tôi miên lẹ cả nạc bây giờ tì muối tất chất này hạ chiếc bất bọc trong chui chiếc bất bọc mềm tì bí đăng rập biết này cả chui nghĩa không ai dớn ông còn lông ngàn biết này cả chui nè cứ thắt quạt thơ thắt quạt móng á bà bác chơi bà bác thơ thắt quạt móng á nè tao bé quạt lạp tới mê món ngọt tới à con món thế bị chơi được không vì ăn chơi chơi vì ăn chơi cà phê luôn vân tay bà con mưa bà tê ít ai với mưa vì tới tám lời tử kế tham mà chết kế tha miết tập phun ít ai cứ chia màu hà lúa xa này phụ dương ba dân na chỉ phụ dương từng ọc nhiệt sỏi tê từng kiếm màu đỏ ពួកយើងមិនអាចទុកទល់ជាមួយនឹងសត្រូវបានទេអត់មានមេដឹកនាំណាមួយមកជួយពួកយើងបានទេដូច្នេះត្រូវកសាងពលទាំងអស់ឲ្យទៅជាពលខ្លាំងពលរដ្ឋអ៊ីស្រាអែលបងប្អូនគេសឹងតែរអ្នកខ្វាត់មួយគ្មានពីព្រោះវាហាត់ហៀននោះហាត់តល់កម្រិតថ្ងៃណាមានសង្គ្រាមបោះទឹកកភ្លើងទៅវាចេះបាញ់ហ្មងវាហាត់ទាំងប្រុសទាំងស្រីពីព្រោះសង្គ្រាមមិនដឹងកាលថ្ងៃណាគេតាមតវ៉ៃវាហ្មងពលរដ្ឋអ៊ីស្រាអែលគឺពលរដ្ឋខ្លាំងហើយពួកគេរស់នៅតាមរបៀបនៃការចែករំលែកចែករំលែកបសុបបកូនសុកទុកចំណេះដឹងស្អីក៏ដោយឲ្យតែគេមានបទពិសោធន៍គេចែករំលែកគ្នាកសែតអ្នកមានលុយពេញមើលពេលប្រាក់វានៅក្នុងចិត្តថាបើមិនឲ្យអ្នកក្រមើលផងអ្នកក្រល្ងងតអ្នកក្រល្ងងប្រទេសនៅជាមួយគ្នាដល់ពេលយួនចូលយកមកអាណាជួយអាណាដល់ពេលអញ្ចឹងព្រឹកឡើងវាមើលថ្ងៃបាជាប្រតអ៊ីស្រាអែលទាំងអស់មានទម្លាប់យកអាកសែតហ្នឹងទៅដាក់កន្លែងទីសាធារណៈដូចបេនឡានអីចឹងឲ្យអ្នកក្រវាមើលផងវាធ្វើម៉េចឲ្យវារីកចម្រើនឲ្យវាចេះដឹងក្នុងប្រទេសទាំងអស់ណាហើយគេរកឃើញថាជនជាតិអ៊ីស្រាអែលគឺជាជនជាតិអានសៀវភៅច្រើនជាងគេបំផុតក្នុងលោករហូតដល់មានពាក្យស្លោកនៅសាលារៀនគេដាក់ពាក្យស្លោកថាការអានធ្វើឲ្យប្រទេសរបស់អ្នកឯងទៅជាប្រទេសខ្លាំងហើយជាប្រទេសមួយដែលគេរកឃើញថាវិនិយោគទុនលើកុមារច្រើនជាងគេបំផុតវិនិយោគិនលើកុមារច្រើនជាងគេបំផុតម៉ែឪណាអត់បញ្ជូនកូនទៅរៀនណាដាក់គុកដាក់គុកហេតុអីកូនអញកូនអញកូនអញមិនពលរដ្ឋក្នុងសង្គមតបៅគេវេទនាដល់គេធ្វើច្បាប់អញ្ចឹងជាប្រទេសមួយដែលគិតត្រូវបងប្អូននាំមុខដោយសមាសភៈទីបំផុតទៅបងប្អូនបើជាបរិបទអ៊ីស្រាអែលដែលបាត់បង់ប្រទេសជាង2000ឆ្នាំបាត់ប្រទេសជាង2000ឆ្នាំជនជាតិបំផាច់ខ្ញាចទៅរស់នៅ70ប្រទេសជុំវិញពិភពលោកអញ្ញាតអញ្ញាតទៅចាប់បាត់ដីទៅដល់ពេលវាទៅរស់នៅ70ប្រទេសជុំវិញពិភពលោកបាត់ជាង2000ឆ្នាំប្រមូលចូលប្រទេសវិញបានតែ700,000នាក់និយាយភាសាផ្សេងគ្នា70ភាសានិយាយតាមមានបានប្រពៃណីផ្សេងគ្នាគេថាលបាយមនុស្សអ៊ីស្រាអែលធ្វើលបាយមនុស្សឲ្យទៅជាមនុស្សមានស្តង់ដារតែមួយដបងដៃវឹកហាត់ចាស់អស់ហ្នឹងណាបង្រៀនភាសាតិចឲ្យចេះស្ដាប់គ្នាជនជាតិអ៊ីស្រាអែលគឺជាជនជាតិមួយដែលនិយាយស្ដាប់គ្នាបានជាគេបំផុតវាចង់ស្ដាប់បងប្អូននិយាយស្ដាប់គ្នាម្បានធ្វើដៃទៅជើងថែមតើវាចង់ស្ដាប់យល់ស្ដាប់យល់ថាយើងចង់និយាយអីណាតើពេលអត់ចង់ស្ដាប់នេះវាដើរទៅដើរមកយើងនិយាយកោកភាសាខ្មែរទៅគ្នាស្ដាប់បតាទេណាខាងអីមកចិត្តបើវាអត់ស្ដាប់ណាតើវាចង់ស្ដាប់អាយើងនិយាយមិនច្បាស់និយាយស្ដាប់ភាសាបាទធ្វើដៃទៅជើងបន្ថែមយល់គ្នាអាចចាស់វាបរៀនភាសាឡើងវិញអាក្មេងកុំឲ្យមកប៉ះអានឹងបដុកថ្មីមកតែ20ឆ្នាំក្រោយបានមនុស្សថ្មីយកមកប្រើមកចាក់ដុំតិចឲ្យវាងាប់ទៅជាប្រទេសមួយដែលវិនិយោគទុនលើកុមារច្រើនជាងគេបំផុតបានឯករាជ្យឆ្នាំ1948បងប្អូនរហូតដល់ឥឡូវប្រហែល48ដល់50ចុះឥឡូវវា60ឆ្នាំជាងហើយពលរដ្ឋអ៊ីស្រាអែលពីពលរដ្ឋលបាយមនុស្សក្លាយទៅជាពលរដ្ឋមានស្តង់ដាររហូតដល់រដ្ឋាភិបាលអ៊ីស្រាអែលប្រកាសប្រាប់សត្រូវរបស់ខ្លួនដល់ប្រកាសដោយមោទនភាពថាម៉េចជនជាតិអញមានចំនួន78លាននាក់ណាស់អញនិយាយឲ្យខ្លីហែងទិញជនជាតិអញបានតែមួយអញឲ្យប្រទេសទាំងមូលនិយាយទៅកាន់សត្រូវហែងទិញជនជាតិអញបានតែមួយអញឲ្យប្រទេសទាំងមូលបងប្អូនតែខ្លាំងណាស់ហើយបើយើងរស់នៅតែក្នុងសម័យធ្វើបន់បញ្ជូនកសោទៅអញ្ចឹងទៅអញ្ចឹងស្អីគេកសោដាក់កខេដាក់អីបានអត់ដឹងឲ្យបញ្ជូនហើយធ្វើបន់អស់លុយតែម៉ឺនតែអញ្ចឹងចង់បានប្រជាធិបតេយ្យឬតែប្រជាធិបតេយ្យវទៅវមកតែអញ្ចឹងអត់យល់ពីរបៀបល្អិតនៃការធ្វើខ្ញុំប្រាប់បងប្អូនដូចឲ្យបងប្អូនយកទៅពិចារណាចាប់ពីថ្ងៃនេះទៅបងប្អូនចងចាំសង្គមយើងមានការរីកចម្រើនអត់ខ្វះការចូលរួមពីប្រជាប្រដ្ឋទេ
ถ้าเมียนเนื้อปะบาคอมมักเอ็นนาเรียกเมาตกไม้บานดีจมาเนี่ยบางคนจำเปียกยมจังบ้านปูเยื่อสับไงคำสำคัญกับบ้านเมโครดำไปไอ้ดำไปเธอไอ้ปวดรถเจ็บปวดรถคลั่งเมย์ดักน้องคลั่งเวียมันคว้าโกนตัวคลั่งเตะเมย์ตัวคลั่งมันแต่เมียนโกนตัวซอยเตะเยื่อจังบังจับสมัยก้าได้ไปเจียบรถขยาวเวสนาระบกล้วนแต่เลือนเนี่ยดักน้องโดยปะบาเจย์บารมันตีมเปอร์จังบังอ้นขยาวเวสนาแต่เลือนปองในสมัยก้าหน้าได้เมียนตักละออจังเต๋อบังอ้นรุ่นนั้นนี่จะด่านเต๋อเคยปองมากินนอนเตินรู้เตินรู้เป็นเตินเมมวันเป็นกาโกนหดเวียออกเป็นเงินโกนเวียจะคุยกันไหนเมมวันงอเตินกินนอนโกนวันจะเสียนรู้ได้บองโอนนะตามไปบรรจบสักไม่ก้าวได้บองโอนพญาเวสนาแต่เลือนเนี่ยดักน้องพวกเยิ้มคนยุ่งไอ้บองโอนยุ่งรู้ใช้น้องยกในกาโจรวมระบบบองโอนได้จิตกาโจรวมต่อยคลื่นสว่างตามไปก่อสร้างเม็ดตะปูระบบปูยืดให้เอาไว้บางจะเยิ้มดังประปูในกาโจรวมบองโอนรวบประมาณวิธีระบาดเวียกึ่งจังระเบียบในการเวือระบาดเวียกึ่งจังทำไปก่อสร้างเมียตะปูมวยได้ปวดเยื่อรวนเนื้อได้มาเพียบเพียบของเพียบเยี่ยมจังจำนวนจับเดิมคือเตยจับเดิมปีการก่อสร้างคนเตียนบรรลุเอาไปรอดนังกวาดเยอะรวยหายยกกำลังในการโจรวมระบาดบอมโอนอะไรบอมโอนตรวจเป็นนักจอหนาระบาดเยื่อนังจอหนาคณะปักดอเตยเตียนจอหนาระบาดเยื่อคณะปักสมปองทำไปประเจตไตคือเจ้าจอนำโยบายมวยแต่การปิการโจร่วมระบบปฏิบัติการเจ็บบาดเจ็บเสร็จใช้แต่เมียนสมาได้คือสว่างน้องวัดทบบนองก็สร้างสบันร่วมระบบผู้ยืมคือเมียนตะผู้มวยแต่ผู้ยืมรุ่นเนื้อแต่มาเพียบเพียบของเพียบเจ็บจักดาวกันดับใจระบบผู้ยืมปัญไตบางคนเมื่อขณะปฏิเจริญเลยกรมเนี่ยนโยบายจอมเธอทมโยนลอยมันเป็นหลักแนวเขมียนจอมนาในการโจร่วมไม่เต็มคณะปะจอมหนึ่งสี่คณะปะสติมนุบางคนเมื่อตะกรมประชาคมสกัดประกวดอัดเอาลอยอัดทอสมุนเตอัดเอาเลยออกเตรียมจอมกรมประชาคมสกัดเตะซ้อมกันติงจังจำสกัดก่อนจังปันใต้บองโอนมือกรมประชาคมสกัดไปยืนเหมือนเหมือนบองโอนเงือบเคิร์ดได้ครูนัยขมิ้นคุมนามวยซอกน้องจำน้องมวยร้อยหกสับบุญคุมได้ยืนเรียบบ้านท้ายกรมประชาคมสกัดมายืนแต่ได้เคลียร์โชว์เลยมวยอัดเงินต่อสองมวยก็ขมิ้นพอเมรุนเคลียร์ใต้ซ้อมอย่างที่หนึ่งกรมสกัดวิ่งรถจันรถโจ้ปีพรวดแต่ได้เคลียร์โชว์เลยมวยบ้านบองโอนมือหลังจะบังหลอป้าบองโอนอัดจะบังล้อทองจำนวนนึงได้ไหมอาหนึ่งปะราใจมาดองเตี้ยนะบองโอนต่อสู้อัดบานสำหรับใช่บองโอนได้เคยมาดึงต่อสิบบาทนี่นะอาเก๋เนยไปเลยอายเนยไปขมปรังเรยเรอขาเรอมาต่ำหังนี่เรอเอาจะเนยเลือเกมาดองต่อไปบองโอนปรังป้องมาต่ำหังเกยโยคือวันเต๋อบองโอนจะเนยเลือเกยกระลังเต๋อจะเนยขมเกยตีดเกยโยกำลังบองโอนอัดปรังนั่งมาบึ้งนั่งเต๋อปอบเต๋อจะเนยขมเกยตีดตะปูนดับดอกออกกำลังในขอนเกลฮอดนั่งมาไปเยี่ยมรถขมายืนจังขังรถทับไปบ้านขังรถทับไปบ้านอัดมาก็บ้านนั่นต่อเธอไม่กดดอกเอาตะดูรถทับไปบ้านนั่นเต๋อบ้านเนาะดัดจ่าตีดตั้งก็โมกเนี่ยเธอไม่เอาแบบยังก็นะดัดจ่าตีดตะปูนแถมดอกอัดหน้าก็โดยอัดหน้าแรงเต้าอ่ะอันนั้นในขอนเกลมาย่อมมังขมายืนจังบังโอนยัยตักเนี่ยมันบานเต้ย่อมทำมาดอกในอ่างบังโอนเธอเอาสำรัดเอาจับตอบรบบ่บ่มาดองม้าเนื้อเกมาโยมว่าบ้องโอนเมื่อวิธีขนมกาเสวออาเรื่องจับบานสู่เล่จับบานนี่จับบานนุ่มปันใต้เมื่อระเบียบในกาเสวอขณะปะปเจียจนจังแต่เธอปเจียสะปไตไม่ก่อนในการโจรมตีปเจียบรอดพอสลักน้ำบานมาเป็นกาติงสลักน้ำบานมาเป็นกาเกียบสกัดขณะปะซ้อมหนังสีขณะปะสติมนุ่มกระโดดเหนียบเมฆคมกว่าเรียบจังกระปราคมสกัดตัวแต่เอาเลยมันเรียบจังตาดำขณีชอเล็กมวยเล็กปีต่อไปชอมันบ้านรถโจขนมกระนาปักเซิงบองโอนไปเจียบรถบองโอนปังเวียสนาระบบบองโอนแต่เลือนเนี่ยดังงอมจังจำนายปัวยังไว้บองโอนเมินเหมือบองโอนโจลุยรถโยยังสายการจังมักไปการโจร่วมระบบบองโอนกรมประชาคมสกัดแต่ชอสดสังแต่การมักไปการโจร่วมระบบบองโอนต่างอ๋อจังดำไปอาบานเมียตะปูมวยแต่ปัวยังรู้เดินดักมาเพียบเพียบสังเพียบเพียบจังเวียตัวแต่ปัวยังต่างอ๋อคันนี้โจร่วมท้ายการโจรวมระบบปัวยืนจะปักนักเกียการโจรวมตายพลื้อฟ้าทำไมมันเจ็บฮะโจดาวระบบปัวยืนคือเกียกดาวมวยแต่มีและคณะประกอบนิยมยืนคว้าประมาณวิธีระเบียบในการเมื่ออาบานสำหรับโจดาวระบบยืนเป็นประกอบแมนบ้าบังโอนอัจฉริยะอะไรนะบังโอนหลังมาสู้ดังเต่า